రామ్టాక్కి తిరిగి స్వాగతం. కోల్డ్ రిఫ్ కాఫ్ సిరప్, తెలుగులో దగ్గు మందు, 20 మంది అమాయక పసిపాపల ప్రాణాలు తీసింది. ఇది మధ్యప్రదేశ్లో చింద్వారా డిస్టిక్లో. అయితే ప్రభుత్వం ఏం చేసింది? మధ్యప్రదేశ్ ప్రభుత్వం ఎవరైతే ప్రిస్క్రైబ్ చేశారో ఆ డాక్టర్ని అరెస్ట్ చేసింది. అంటే అసలు డాక్టర్ యొక్క నిర్లక్ష్యం లేదా అంటే ఇండియాలో ఎక్కడ పట్టినా కూడా ఎడాపెడా మందులు వాడటం అనేది కామన్ అయిపోయింది. ముఖ్యంగా పసిపిల్లలకి మందులు చాలా వరకు, ముఖ్యంగా 2 సంవత్సరాలలో పిల్లలకి వాడటం అనేది తగ్గించాలి. అత్యవసరమైతే తప్పితే మనం దాన్ని పాటించట్లేదు అనుకోండి, అదొక నిర్లక్ష్యం, నేను ఒప్పుకుంటా. కానీ పిల్లల చావుకు అది కారణం అంటే ఒప్పుకోలేను. కారణం ఖచ్చితంగా మందే. ఆ మందు తయారీలో వచ్చినటువంటి లోపం, దాన్ని పర్యవేక్షించాల్సినటువంటి ప్రభుత్వం, ఇవి ప్రధాన కారణాలు. అది ఒక్కసారి లోతుగా చూద్దాం ఏమిటి అనేది. అసలు ఇది చూసుకునేటట్టయితే ఇది శ్రేసన్ ఫార్మా మ్యానుఫ్యాక్చరర్స్, దీని ప్రొప్రైటర్ ఓనరు రంగనాథన్ గోవిందరాజన్. అది వీడియోలు చూస్తూ ఉంటే ఓ చిన్న హైవే పక్కన చిన్న గోడౌన్ అండి. అది 2 రూమ్స్ ఉంటాయేమో, ఒక షెడ్ వేశారు. అక్కడ ఈ కంపెనీ పనిచేస్తుంది. అసలు ఆ పరిసరాలు చూస్తే లోపల ఎట్లా ఉంటుందో అర్థమైపోతుంది. కనీసపు జాగ్రత్తలు కూడా తీసుకోలేదు. అది మన సిమెంట్ బస్తాల గోడౌన్లకి తక్కువేం లేదు. ఏంటి అసలు ఇది అంటే, అది మరి ఎవరికి తెలియదా? ప్రభుత్వానికి తెలియదు. అక్కడ ఫ్యాక్టరీ ఉన్నప్పుడు లైసెన్స్ ఇచ్చేటప్పుడు చూసుకుంటారు. ఆ యాక్చువల్గా ప్రెమిసెస్ ఎలా ఉందనేది చూసుకుంటారు. ఇవన్నీ కూడా చూసుకొని ఇస్తారు కదా. సరే, అది దాని గురించి మనం మాట్లాడదాం. అసలు ఏంటి కాఫ్ సిరప్లో అసలు ఏమైంది? కాఫ్ సిరప్ అంటే, కాఫ్ సిరప్లో 2 భాగాలు ఉంటాయండి ఏ మందులో అయినా సరే. ఒకటి, ఈ సిరప్లో ఉండేది మెడిసిన్ వరకు పారాసెటమాల్ ఉంటుంది, ఫెనిలెఫ్రిన్, క్లోరోఫెన్రామిల్, సోడియం సైట్రేట్. ఇవి కోర్స్ కెమికల్ కాంబినేషన్స్, కెమికల్ నేమ్స్ కాబట్టి మనకు అంతగా దీని గురించి పూర్తిగా తెలియదు. కానీ మెడిసిన్ వరకు ఓకే. ఈ మెడిసిన్తో పాటు ఒక సప్లిమెంటరీ ఉంటుందండి. దీన్ని మనం ఎక్సిపియంట్స్ అంటారు. మనం చెప్పుకోవాలంటే ప్రిజర్వేటివ్స్, సప్లిమెంటరీస్ అనుకోండి. ఎందుకంటే రా మెటీరియల్ని డైరెక్ట్గా మనం వాడలేం కదా, దాన్ని కలుపుతారు ఈ సప్లిమెంటరీ. ఇది దేనికంటే, ఒకటి ఈ సిరప్ స్టేబుల్గా, సేఫ్గా, కన్జ్యూమబుల్గా ఉండటానికి. దాన్ని ఇంకో విధంగా చెప్పాలంటే టెక్స్చర్, టేస్ట్ అండ్ ఆల్సో ఫ్లూయిడిటీ, ఇవన్నీ కూడా ఉండటం కోసం ఈ సప్లిమెంటరీని వాడతారు, ఎక్సిపియన్స్. సరే, దీంట్లో ఏముంటాయి జనరల్గా చూసుకుంటే, గ్లిజరిన్, పాపులిన్ గ్లైకోల్, సోర్బిటాల్, స్వీట్నర్స్, ఇవి ఉంటాయట కాఫ్ సిరప్స్. ఐఎమ్ ఏ లేమ్యాన్, నేను సోర్స్ తీసుకొని చెప్తున్నాను. అయితే ఏమైందంటే, ఈ పాపులిన్ గ్లైకోల్ బదులు వీళ్ళు వాడింది ఏంటంటే ఒక ఇండస్ట్రియల్ సాల్వెంట్ అండి. పారిశ్రామిక పదార్థాలు. దాంట్లో ఏంటంటే డైఇథిలైన్ గ్లైకోల్, డిఈజీ అంటారు, దీన్ని వాడారు. కొన్ని చోట్ల ఏంటంటే ఎథిలైన్ గ్లైకోల్ వాడతారు, డిఈజీ కానీ ఈజీ కానీ. డై అంటే 2 రెట్లనే ఎక్కువ అది. వీటిని జనరల్గా ఈ ఇండస్ట్రియల్ సాల్వెంట్ పెయింట్స్లో, డైస్లో, రెజిన్స్లో, ప్లాస్టిక్స్లో వాడతారట. ఇవి 1 వే లూబ్రికెంట్ అనుకోండి ఇది. అయితే ఎప్పుడైనా సరే దీనికి కూడా మన రెగ్యులేటర్స్ ఒక సిస్టమ్ పెట్టుకున్నారు. ఒకవేళ ఏదన్నా ఇటువంటిది వాడాల్సిన పరిస్థితి వచ్చి వాడితే గనక 0.1% కన్నా మందులో ఉండకూడదు. 0.1%. విశేషం ఏంటి తెలుసండి? ఈ కోల్డ్ రిఫ్ అనే దాంట్లో 48% ఉందండి. 48 అంటే డైథిలైన్ గ్లైకోల్, ఈ ఏదైతే డిఈజీ అంటున్నామో అది 48.6, అంటే సగం మందులో సగం ఇదే ఉంది. అంటే ఇది మనుషులు తాగేది కాదు, అసలు పెయింట్లు వాడేది, లూబ్రికెంట్. ఇటువంటిది ఒక చిన్న పాప, 2 సంవత్సరాల పాప కనుక ఇచ్చేటట్టయితే పరిస్థితి ఏంటండి? ఆలోచించండి. జరిగింది అదే ఇక్కడ.
దీంతోపాటు ఇంకా 2 కంపెనీస్ని ఐడెంటిఫై చేశారు కాఫ్ సిరప్స్ తయారు చేసే రెడ్నెక్స్ ఫార్మా, వీళ్ళు రెస్పీ ఫ్రెష్ టీఆర్ అని చెప్పి ఒకటి తయారు చేస్తున్నారు. దీంట్లో 1.342% ఉంది. టాలరబుల్. 0.1% కన్నా ఎక్కువ ఉన్నా కూడా అసలు దాంతో ఊహించుకోలేకపోతున్నాం. షేప్ ఫార్మా వాళ్ళు రీలైఫ్ అని ఉంది, ఇంకోటి 0.616% ఉంది. అయితే ఏదైతే కోల్డ్ రిఫ్ ఈ శ్రేషన్ ఫార్మా మ్యానుఫ్యాక్చరర్స్ తయారు చేశారో, అసలు ఆ గోడౌన్ ఇందాకనే చెప్పాను కదా, అది చూస్తూ ఉంటే అసలు కెమికల్స్ బయట ఉన్నాయి. దీంట్లో ఉండాల్సినటువంటి టెంపరేచర్లు ఉండాల్సిన ఎండల్లో మండిపోతున్నాయి. అసలు బయట చూసిన తర్వాత ఇది మనుషులకి ఎట్లా ఇస్తారు? ఇంత అజాగ్రత్తలు తీసుకుంటున్నప్పుడు ప్రభుత్వాలు ఏం చేస్తున్నాయి? రెగ్యులేటర్ పని ఏంటండి? ఇందుకోసమే కదా రెగ్యులేటర్స్ ఉండేది. కేంద్రం లెవెల్లో సిడిఎస్కో ఉంది, ది సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ ఉంది. దానికి అధిపతి ఎవరంటే డ్రగ్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా. అదే రాష్ట్రాల్లో యూనియన్ టెరిటరీలో ఎవరుంటారు? ఎఫ్డిఏ ఉంటారు, ఫుడ్ అండ్ డ్రగ్ అథారిటీ ఉంటుంది. దానికి ఎవరు? డ్రగ్ కంట్రోలర్ ఉంటాడు. వీళ్ళు పర్యవేక్షించాలి. వాస్తవానికి రాష్ట్రాల్లో ఉండేటువంటి డ్రగ్ కంట్రోలర్ పర్యవేక్షించాలి. డ్రగ్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా ఎప్పటికప్పుడు సర్క్యులర్లు ఇస్తాడు, ఏదైనా కొత్త విషయాలు వస్తే చెప్తాడు. పర్యవేక్షించాల్సింది వీళ్ళు. చట్టం దీనికి ఖచ్చితంగా మ్యాండేటరీ. చట్టం ప్రకారంగా ప్రతి బ్యాచ్ మెడిసిన్ తయారైనప్పుడు ఆ బ్యాచ్కి సంబంధించిన రా మెటీరియల్స్ తనిఖీ చేయాలి. ఆ బ్యాచ్కి సంబంధించినటువంటి ఎక్సిపియెంట్స్ తనిఖీ చేయాలి. తనిఖీ చేయటమే కాదు, అది ఒక మెయింటైన్ చేస్తున్నట్టు ఒక రికార్డులో మెయింటైన్ చేయాలి. అది రికార్డు కూడా మెయింటైన్ చేయాలి. తనిఖీ చేసినట్టు ఎంత ఉందని వాళ్ళు కనిపెట్టినట్టు అదంతా కూడా ల్యాబ్స్లో చేసింది. ఏమీ జరగట్లేదు. మరి ఇప్పుడు నిన్న వెళ్ళారు. ఇది తెలిసిన తర్వాత పైన కేంద్ర ప్రభుత్వం చెప్తే రాష్ట్ర ప్రభుత్వ డ్రగ్ కంట్రోలర్ వెళ్తే అక్కడ వాళ్ళకి అర్థమైంది 350 ఇర్రెగ్యులారిటీస్ ఉన్నాయట. ఇప్పుడు చెప్తున్నారు. అసలు పరిశుభ్రత బయట మనకి వెళ్తేనే తెలుస్తుంది. తర్వాత క్వాలిటీ మేనేజ్మెంట్ ఏది లేదనమాట. అంత దారుణంగా. విశేషం ఏంటంటే ఈ కంపెనీని 2009లో రద్దు చేశారు. సరైన దస్తావేజులు లేవని రద్దు చేశారు. తిరిగి 2011లో లైసెన్స్ పునరుద్ధరించారు, పేరు మార్చారు. సేమ్ శ్రేషన్ ఫార్మాస్యూటికల్ లిమిటెడ్ని శ్రేషన్ ఫార్మాస్యూటికల్ మ్యానుఫ్యాక్చరర్స్ అని మార్చుకున్నాడు. సేమ్ ఓనరే. తిరిగి మళ్ళీ లైసెన్స్ ఇచ్చారు. దానికి ఎవరు బాధ్యులు? మరి ఇవన్నీ ఏమి లేకుండా పసిపిల్లల ప్రాణాలు ఏంటంటే ఇది చిన్న విషయం కాదు కదండి. ఏదో మీరు లంచాలు తీసుకుంటున్నారు, ఒక ఇల్లు కట్టుకోవటానికి పర్మిషన్లు ఇస్తున్నారు, అదొక టైప్ ఇది అనుకుంటే ఇది ప్రాణాలతో చెలగాటం కదా. అది పసిపిల్లల ప్రాణాలతోటి. 2022లో కేంద్రం ఏం చేస్తుందండి? ఓకే, రాష్ట్ర ప్రభుత్వం, కేంద్రం ఏం చేస్తుంది? ఇప్పుడు విదేశాలకు వెళ్ళి అక్కడ మన ముందు భారత పరువు పోయింది కదా. 2022లో గాంబియాలో ఇది పట్టుబడింది. 70 మంది చనిపోయారు పసిపిల్లలు. అప్పుడు గాంబియాలో. ఉజ్బెకిస్తాన్లో జరిగింది. సరే, అప్పుడైనా మరి జాగ్రత్త పడాలి కదా. రాష్ట్రాల మొత్తం తనిఖీ చేశారా లేదా, ప్రతి పరిశ్రమ తనిఖీ చేశారా లేదా, కాఫ్ సిరప్ అని చూసుకోవాలా లేదా? అది కేంద్ర నిర్లక్ష్యం ఉంది. రాష్ట్ర ప్రభుత్వాలదైతే దారుణం. ఎందుకంటే ప్రత్యక్షంగా పర్యవేక్షించాల్సింది వాళ్ళు అసలు చేసినటువంటిది అట్లా. అంటే నాకు అర్థమైంది ఏంటంటే భారత్లో వ్యవస్థలు ఎంత దారుణంగా ఉన్నాయో అర్థమైపోతుంది. ప్రాణాలకు విలువ లేదు ఇక్కడ. మరి ఇంతకన్నా ఏం చేయాలంటే ఇప్పుడు దీనికి తమిళనాడు ప్రభుత్వం మమ్మల్ని కావాలని కక్ష సాధింపు ధోరణిగా రాజకీయం కోసం కేంద్ర ప్రభుత్వం విమర్శిస్తుందంటారు. అక్కడ ప్రత్యక్షంగా కనపడుతుంటే నీ డ్యూటీ అది, నువ్వు చేయకపోగా దీంట్లో రాజకీయాలేంటి? ఎవరండి వాళ్ళ పసిపిల్లల ప్రాణాలు ఎవరు తీసుకొస్తారు తిరిగి? దారుణం. అసలు ఇది వినటానికే చాలా బాధాకరంగా ఉంది. ఖచ్చితంగా ప్రజల్లో ఇటువంటి వాటి మీద చైతన్యం రావాలండి. మిగతా అయినట్టున్న దీనికి బాధ్యులైన వాళ్ళందరినీ కూడా కఠినంగా శిక్షించినప్పుడే కనీసం భయపడతారు మిగతా వాళ్ళు. ఆ పని జరుగుతుందని ఆశిద్దాం. ఇది ఈనాటి రామ్ టాక్. ఇంకొక ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. నమస్తే. చూసారు కదండి. మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టేసి మీ అభిప్రాయాన్ని కూడా కామెంట్ బాక్స్లో తెలియజేస్తూ ఇలాంటి ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.